สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเรื่องพญาผาบมาเถิงต๋อนตี้ฝ่ายสยามตั้งคณะกรรมก๋านขึ้นมาชุดนึ่ง โดยมีภารกิจสองประก๋าน ประก๋านแรกเจรจากับกงสุลอังกฤษตี้เจียงใหม่ ประก๋านตี้สอง สอบสวนความเดือดร้อนของจาวเจียงใหม่ว่าอั้น ผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเรื่องพญาผาบหื้อท่านฟังต่อไป เจ้าโสณบัณฑิตนำคณะกรรมก๋านจากรัฐบาลสยามมายังคุ้มเจ้าอินทวิชยานนท์ หัวหน้าคณะกรรมก๋านก็รายงานว่า จากก๋านสอบสวนปัญหา ฮู้ว่าจาวเจียงใหม่ได้ฮับความเดือดร้อนแต๊ ดังนั้นเจ้าต้องก๋านหื้อแก้ไขอย่างใด เจ้าหลวงก็เงยหน้าแป๋งต๋าขวางใส่หมู่สยามปากเขาว่า หื้อยกเลิกเจ้าภาษี ฝ่ายสยามก็แกล้งปรึกษากั๋นแล้วก็ถามเจ้าหลวงว่า ถ้ายกเลิกเจ้าภาษีแล้ว ใผจะเก็บภาษีแตน เจ้าก็ว่า เฮาจะเก็บหื้อเอง ใค่ได้เต้าใดอย่างใดก็บอกมา หมู่เขาก็แกล้งปรึกษากั๋นอยู่พักใหญ่แล้วก็ตอบว่า ก็ได้ แล้วเจ้าต้องก๋านอะหยังแหม เพื่อบรรเทาตุ๊กข์หื้อจาวเจียงใหม่ตี้ผ่านมา เจ้าหลวงเจียงใหม่ก็แปลกใจ๋ยิ่งนัก ตี้หมู่สยามยอมง่ายยอมดายอย่างอั้น เจ้าก็เบาเสียงลงกล่าวว่า ขอหื้อทาสคือหมู่ญาติของหมู่กบฏตึงหมด ตี้เป๋นทาสหมู่จาวใต้สยาม หื้อมาเป๋นทาสในคุ้มหลวงของเฮาแตน เขาก็ทำก๋านปึกษากั๋นเบาๆ แล้วก็ตอบว่า หื้อได้ต๋ามตี้เจ้าขอ แล้วท่านยังต้องก๋านอันใดอีก เจ้าก็ว่า ขอหื้อผ้าขาวนาละตะได้บวชเป๋นพระแหมครั้งนึ่ง และก็ขอก๋านสืบอำนาจเจ้าหลวงเจียงใหม่ หื้อเป๋นไปต๋ามประเพณีดั้งเดิมต่อไป ซึ่งหมู่สยามจาวใต้ก็ตกลงต๋ามนั้น เจ้าหลวงก็ว่า แล้วแหมข้อนึ่ง ขอหื้อป่อยนักโทษหมู่พญาผาบตี้ถูกขัง เจ้าโสณบัณฑิตก็ว่า ป่อยปิ๊กบ้านไปแล้วสามคน ตี้เหลือต๋ายหมดแล้ว ว่าอั้น หลังจากตกลงกั๋นแล้ว ญาติปี้น้องของหมู่พญาผาบตี้เป๋นทาสหมู่สยามจาวใต้ ก็ได้มาเป๋นทาสเจ้าหลวงเจียงใหม่แตน เจ้าก็บอกหมู่เขาว่า สูเขาใค่อยู่กับเฮาก็อยู่ ใค่ปิ๊กบ้านก็ปิ๊กเต๊อะ ส่วนลูกพญาโกหาจื้อว่านายเสาคำก็ขออยู่ยังคุ้มเจ้าหลวง ปออายุครบ 21 ปี๋ เมื่อปี๋ พ.ศ. 2439 เดือนยี่เป็ง ก็บวชแล้วเป๊กเป๋นตุ๊ โดยมีเจ้าหลวงอินทวิชยานนท์เป๋นเจ้าภาพ ส่วนผ้าขาวนาละตะก็ได้ปิ๊กไปบวชเป๋นตุ๊ อยู่ตี้วัดฟ้ามุ่ย ครองผ้าเหลืองจ๋นสิ้นอายุขัยตี้หั้น เจ้าก็เก็บภาษีจากจาวบ้านแตนหมู่เจ๊กหมู่เจ้าภาษีเหล่านั้น ซึ่งก็โอนอ่อนผ่อนตวยจาวบ้าน จาวเจียงใหม่ก็เริ่มอยู่เย็นเป๋นสุขขึ้นมาแหมหน้อยนึ่ง ในต๋อนนั้นก๋านยกเลิกเจ้าภาษี สยามก็หื้อเฉพาะเมืองเจียงใหม่เต้าอั้น แต่แหมสี่ประเทศราชยังบ่ได้ยกเลิก ก็เกิดกบฏขึ้นแหมหลายเมืองตวยมา โดยเฉพาะกบฏเงี้ยวตี้เมืองแป้ ซึ่งถ้ามีโอกาสผมจะนำมาเล่าหื้อฟังแหมครั้งนึ่ง ทีนี้จักกล่าวเถิงหมู่ข้าราชก๋านจาวเจียงใหม่ ก็บ่ปอใจ๋เจ้าหลวงยิ่งนัก ตี้บ่ไปขึ้นกับอังกฤษ ก็ปากั๋นเล่าว่า ต่อหน้าคนเจียงใหม่เอ็กใส่เอ็กใส่ ต่อหน้าหมู่สยามจาวใต้ได้ก้านั่งก้มหน้า กั๋วจ๋นต๋าขาวมากกัก กำอู้นี้แพร่หลายไปอย่างรวดเร็วในหมู่เจียงใหม่ เขาเลยฮ้องเจ้าอินทวิชยานนท์ว่าเจ้าต๋าขาวจ๋นติดปาก ขนาดเจ้าอินทวิชยานนท์เดินผ่านบ้านเฮือนในเจียงใหม่ เขาก็ว่า หั้นหั้น เจ้าต๋าขาวมาหั้นแล้ว โดยบ่กั๋วว่าเจ้าจะได้ยิน ส่วนเจ้าได้ยินก็ยิ้มเหีย เตียวผ่านบ่ปากอันใดสักกำ เขาเลยฮ้องเจ้าอินทวิชยานนท์แหมจื้อนึ่งว่า เจ้าต๋าขาว ตั้งแต่นั้นเป๋นต้นมา คณะกรรมการชุดเดียวกั๋นนั้น ก็ได้เข้าพบกงสุลอังกฤษประจ๋ำเจียงใหม่ โดยมีข้อตกลงกั๋นว่า สยามจะหื้อตี้ดินในกรุงเทพฯ พร้อมสิ่งปลูกสร้าง โดยย้ายกงสุลจากเจียงใหม่ไปอยู่กรุงเทพฯ แตน สยามจะหื้อสัมปทานป่าไม้หื้ออังกฤษแบบเบ็ดเสร็จ นั่นก็คือมีสิทธิ์ในผืนดินสัมปทานทุกอย่าง คล้ายอย่างกับก๋านเจ้าเกาะฮ่องกงของจีน ในเขตป่าไม้ของเจียงใหม่ตึงหมด สยามจะสร้างตางรถไฟจากกรุงเทพฯ เถิงเจียงใหม่ เพื่อก๋านขนไม้สักหื้อได้รวดเร็วขึ้น จะทำกำไรหื้ออังกฤษกับสยามอย่างมหาศาล กงสุลอังกฤษก็เปิงใจ๋กับข้อเสนอยิ่งนัก แล้วก็เอาตั๋วแทนบริษัททำไม้อังกฤษตี้อยู่ยังเจียงตุง มาทำสัญญากับสยามตี้เจียงใหม่ทันที นั่นก็คือบริษัทบอมเบย์เบอร์มา มาสัมปทานเมื่อปี๋ พ.ศ. 2432 แล้วกงสุลอังกฤษก็ย้ายจากเจียงใหม่ไปอยู่ยังกรุงเทพมหานคร ต๋ามกำเจิญของรัฐบาลสยาม เมื่อก๋านเจรจาลงตั๋ว อังกฤษก็บอกเจ้าหลวงเจียงตุง หื้อพญาผาบถอนก๋ำลังจากดอยกิ่วนก ฝ่ายสยามก็สั่งหื้อเจ้าบุรีรัตน์ถอนก๋ำลังปิ๊กเมืองเจียงใหม่ แต่ในก๋องจดหมายเหตุของสยามบันทึกว่า เจ้าบุรีรัตน์นำก๋ำลังสู้ฮบกับหมู่พญาผาบตี้ดอยกิ่วนก พญาผาบแตกพ่ายไป หนีไปเจียงตุงจ๋นเสี้ยง ส่วนหมู่คนเฒ่าคนแก่ในเจียงตุง เมืองป๊าว เมืองฝางเล่ากั๋นว่า เจ้าหลวงเจียงตุงหื้อพญาผาบถอนปิ๊กเมืองเจียงตุง หมู่เขาได้ฮับก๋านต้อนฮับเยี่ยงวีรบุรุษตี้เจียงตุง และเพื่อตอบแทนความดีของพญาผาบ เจ้าหลวงเจียงตุงแป๋งบ้านหื้อหมู่ร่วมฮบกับพญาผาบ หื้ออยู่ตี้เมืองโกกู้คน แล้วตั้งพญาผาบเป๋นเจ้าเมืองโก จาวบ้านจาวเมืองก็นับหน้าถือต๋ายิ่งนัก จ๋นสิ้นอายุขัยอยู่ตี้หั้น เมื่อพญาจ๊างสยามหันมาร่วมมือกับพญาสิงโตอังกฤษ ฟานน้อยเจียงใหม่ก็อยู่ในอ้งตี๋นอ้งมือของเขา อย่างหลีกเลี่ยงบ่ได้ ท่านผู้ฟังตี้เคารพครับ เรื่องพญาผาบยังบ่จบดีเตื้อครับ ยังเหลือผลพวงตี้เกิดขึ้นจากศึกสงครามพญาผาบในครั้งนั้น ผมคงจะได้เล่าหื้อฟังในต๋อนต่อไป ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ